ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตตาต้านเจ้าจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดฝายหิน กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และในวันนี้เป๋นวันพุธ ได้รับเมตตาจากต้านเจ้าจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋น ผอ. หรือว่าผู้อำนวยการทุกๆ คลื่น ในเครือข่ายของวิทยุสีขาวเปื้อจาวประชา ตั้งแต่เจียงใหม่ ลำปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย ตึงได้ลิงก์สัญญาณถวายเวลาหื้อกับรายการธรรมะ เปื้อหื้อศรัทธาประชาชนได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำรายการธรรมะ สาระข้อคิด มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายการต้อนฮับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ FC แฟนรายการตี้ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางหน้าจอ ตางเพจ ตางเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นเฟซบุ๊กไลฟ์ของตางทีวีวัดฝายหิน และตี้สำคัญได้รับเมตตาจาก FC ทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามแล้ว ก็ได้เมตตาร่วมกั๋นเผยแผ่น้ำธรรมกำสอนนี้ โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านตวย มาแล้วเน่อ วิภา มาต๋ามกำตี้เปิ้นบอกไว้ พายุ ลมฟ้า ลมฝน วิภา เข้าสู่ประเทศไทยอย่างเป็นทางการตั้งแต่ตะคืนนี้ ต๋ามความคาดการณ์ของกรมอุตุนิยมวิทยา มาจ๋นเถิงตั้งแต่ตะคืน มาจ๋นเถิงเมื่อเจ๊านะ ก็วันนี้ก็ถ้าจะวันค่ำคืนฮุ่งหั้นเนาะ ก็อย่างตี้ได้บอกได้แจ้งไป พื้นที่ไหน เฮาได้รับผลกระทบมาละเมื่อปี๋ตี้แล้ว ตี้เฮาถือว่าหนักสุดนะ หนักตี้สุดในรอบหลายสิบปี๋ ก็ฮู้ละ เก๋ณฑ์ระดับน้ำมาเถิงตี้ไหนจาใด บ้านใผได้รับผลกระทบจาใด ยกครัวขึ้นแล้วก็ยังบ่ป๊นเตื้อ ปี๋นี้ก็เตรียมพร้อมยกขึ้นสูงกว่าเดิม ปรับขึ้นสูงกว่าเดิม ถ้ามันเป๋นหยังก็เป๋นบุญเฮารอดไปนะ ก็คงบ่มีใผปรารถนาหื้อมันท่วมนักอี้นะ ทุกคนปรารถนาจะบ่หื้อมันได้ท่วม แต่ว่ามันเป๋นเรื่องของธรรมชาติ เปิ้นก็เตื๋อนมาแจ้งมาละ หื้อโอกาสหื้อเฮาได้เก็บครอบเก็บครัวเตรียมพร้อมตี้จะเผชิญ ก็เพราะนั้นก็ด้วยความเป๋นห่วงเนาะ อี่ป้ออี่แม่เฮาเน่อ ประสบประการณ์หรือว่าเรื่องราวในผ่านมามันสอนเฮาได้ฮู้แล้ว ก็อย่าประมาท เตรียมพร้อมตี้รับกับสถานการณ์ ก็ก่ำลังเข้ามาได้วันสองวัน อ่อนตั๋วลงละ ก็คงบ่มีปัญหา โดยบุญญาบารมี สิ่งศักดิ์สิทธิ์ในบ้านในเมือง คุณพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์เนาะ ตลอดจ๋นพระสยามเทวาธิราช เทพยดาอาฮัก เปิ้นก็คงจะป้องกั๋นจ้วย หนักหื้อมันเป๋นเบา เบาหื้อมันเป๋นบาง บางก็หื้อมันบ่แหลมแต้มแต๊สูญหายไป อันนี้ก็แจ้งเตื๋อนหื้อกับสาธุชนญาติโยมอี่ป้ออี่แม่เฮาเน่อ ต๋ามตี้เรื่องของพายุ น้ำท่วม ดินถล่ม สไลด์ อย่างหมู่นี้ ก็ป้องกั๋นไว้ก่อนนะ ก่อนตี้มันจะเกิดขึ้น หนักมันจะได้เป๋นเบาเป๋นบางไปเน่อ โดยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ วันนี้ โอ้ ตางหน้าจอก็เข้ามากั๋นหลวงหลาย เจริญปอนต้อนรับคุณโยมต่างๆ ตี้ก่ำลังเข้ามาเน่อ บ่ว่าจะเป๋นโยมสลินทิพย์ บุญเลิศเนาะ โยมสลินทิพย์ บุญเลิศ โยมตู่สุรัตน์ เสาคำ หายไปจัดเมินแล้วเนาะ หายไปเมินละ แวบเข้ามา เปิ้นจะปาอะหยังก็กรุ๊ปไปตานเตียนพ่อง ทำบุญหั้นๆ นี่ๆ พ่องเน่อ แต่ว่าในวังหายไปแล้วเน่อ จะไปลืมในวังนะ ห้ามตัดออกสำมะโนครัวเน่อ เจริญปอนคุณโยมสมศรี พรหมเมือง เจริญปอนโยมปี้ชิดชบา เจริญปอนคุณโยมสุวรส แม่สุวรส ใจโต เจริญปอนโยมพิรุณ ภักดี เจริญปอนเอฟซี พิทยาจารย์ ปู่จ๋ารย์ มัคคนายก พิธีกร อินสม เตปิน เข้ามาเป๋นก๋ำลังใจ๋กั๋น โยมปี้อัญชลี คำกิตติเนาะ เข้ามานี่ ขอบคุณโยมปี้หมอมัทนา อำพันธ์ เข้ามาแล้ว โยมปี้ชิดชบา เข้ามาแล้ว น้อมต้อนรับทุกท่านเน่อ เข้าสู่รายการพร้อมกั๋น ก็ตี้เข้ามาบ่ลูนก็เดี๋ยวก็ก้อยตั๊กก้อยตายกั๋นเนาะ วันนี้ก็มาฟังกั๋นต่อ ปี้น้องญาติโยมตางคลื่นสีขาว ก็สามารถฟังได้เน่อ ฟังได้ เจริญปอนเน่อ โยมจันทร์สาย แป้งหลวง โยมลักษณะ เกตดี ก่ำลังเข้ามา เพราะว่าตุ๊ลุงก็จะสรุปเป๋นต๋อนเป๋นต๋อนไปติดต่อกั๋นอยู่ ในเรื่องของแปะคำ เพราะว่าปี้น้องตางคลื่นสีขาว จะปะกับตุ๊ลุงเฉพาะวันปุ๊ด 1 ชั่วโมง แต่เพราะวันปุ๊ดนี้เปิ้นลิงก์บ่ลิงก์เปิ้นเน่อ เดี๋ยวก็ลิงก์หรือไม่จะได้ เมตต๋าตางญาติโยมตี้ฟังตางวิทยุ แจ้งเข้ามากำก่อนตี้จะเตสน์ แจ้งเข้ามาสักกำ 081 783 6540 หรือไลน์เข้ามาก็ได้เน่อ บอกเข้ามากำ เพราะว่าจะได้อนุโมทนา ได้บอก ได้ขอบคุณตางสถานีเปิ้นตวย ส่วนจันทร์ ซอนคำ ลักษณะ เกตดี จันทร์สาย แป้งหลวง เข้ามาละ สาธุ อนุโมทนา ก็ในเรื่องของแปะคำ ลำดับลำดาจะขึ้นสู่ผูกถ้วนตี้สี่ ตะวานี้จั่วหัวขึ้นมาได้หน้อยนึ่ง ขอบคุณเน่อ โยมแม่หยังฮู้ลืมไปละ ถ้าฟังอยู่ก็แจ้งเข้ามาอีกกำ อี่แม่ฮอมกั๋นทำ นี่กะวันนั้นน่ะ 200 นะ ถ้าจ๋ำบ่ผิด แต่ว่าจ๋ำจื้อบ่ได้ เพราะว่าบ่ได้จด ตั้งแต่ก็อยู่ตังนอก อี่แม่เขาโทรเข้ามา แล้วก็ขอบคุณแหมกำกับปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ได้ร่วมมอบถวายทุนการศึกษา ในโอกาสวันครบรอบอายุวัฒนมงคล วันเกิดครบรอบ 62 ปีของตุ๊ลุงในวังเน่อ เดือนหน้านี้วันตี้ 21 สิงหา ครบรอบ 62 ปี๋ แต่ปี๋นี้ ก็จะจัดไปต๋ามมีต๋ามเกิดเนาะ ทำบุญเล็กๆ น้อยๆ ไป แล้วก็จะมอบทุนก๋านศึกษาหื้อลูกพระลูกเณร ตลอดจ๋นนักเรียน ต๋ามเต้าตี้ศรัทธาจะมุทิตาเข้ามา ต๋อนนี้ปี้หนานแจ้งเข้ามาละนึ่งทุน เต้าใดบ่ว่าอี้หรอ หมื่นก็หื้ออยู่ ปันก็ได้ หมื่นก็ได้ ไม่มีปัญหาสำหรับตุ๊ลุง ปี้หนานว่าอั้นนะ ก็แจ้งเผื่ออี่ป้ออี่แม่ญาติโยมศรัทธา ก็เดี๋ยวต๊ายรายก๋านค่อยมาอู้กั๋นแหมกำ เรื่องราวของแปะคำตะวานี้ หลังจากตี้ตึงห้าจายได้ปากั๋น หรือว่าได้ตั้งสัจจะอธิษฐานร่วมกั๋นว่า โอ้ ตั้งแต่แม่ต๋ายละ ก็ฮู้สึกว่าหยังมาโดนแม่น้า ได้มาค่ำเข ใจ๋ไปเซาะอันนั้น ใจ๋ไปหาอันนี้ บ่ถูกใจ๋ก็ดุก็ด่า ป๋ายบ่ปอ ป้อก็ซ้ำมาฟังกำแม่น้าแหม บ่ตึกบ่ตรอง บ่พินิจพิเคราะห์ แม่น้าฟ้องจาใดก็ฟังต๋ามนั้น ดุด่า ตึงห้าคน ปี้น้องก็มาได้รับความตุ๊กขเวทนา ตุ๊กอกตุ๊กใจ๋ อยู่ไปก็ตึงบ่มีหยังดีขึ้น ก็เลยตัดสินใจ๋ปากั๋นไปกระโดดลงแม่น้ำ แต่ก่อนตี้จะไปก็น้อมเถิงป้อเถิงแม่อยู่ ปิ๊กมา มาลาป้อลาแม่ก่อน ลาป้อ แล้วหลังจากนั้นก็ปิ๊กเข้าไป ปากั๋นไปโดดน้ำ ก่อนตี้จะโดดก็มาพินิจพิเคราะห์ว่า เออ เฮาควรจะอุทิศบุญ อุทิศกุศลตี้เฮาได้สละจีวิตเป๋นตานเนี่ย ก่อนตี้จะโดดน้ำ ผาถนาหรืออธิษฐานเอา อธิษฐาน คนปี้ ปี้เก๊าก็ผาถนาหื้อไปเกิดเป๋นเสือ โดดลงไปต๋ายไป เอาร่างก๋ายตานหื้อเป๋นอาหารปู๋ป๋าเต่าน้ำแล้ว ขอหื้อผลานิสงส์นี้ส่งยุหื้อไปเกิดเป๋นเสือ คนตี้สอง อธิษฐานขอผาถนาไปเกิดเป๋นนาค อยู่เมืองนาคาบาดาลปู้น คนตี้สาม ผาถนาขอไปเกิดเป๋นฮุ้ง หรือว่าแหลวฮุ้งเนี่ย คนตี้สี่ ผาถนาหื้อไปเกิดเป๋นเตวบุตร น้องหล้าโพธิสัตว์เจ้าสุดท้าย ผาถนาขอไปเกิดเป๋นแปะ ไปเกิดเป๋นแปะคำ ได้เวลาก็ปากั๋นกระโดด แล้วก็สมใจ๋ต๋ายหมด เป๋นอาหารของเต่าของปู๋ของป๋าไป และด้วยความอธิษฐานด้วยบุญบารมี ตึงห้าคนก็ไปเกิดต๋ามตี้ปรารถนา ย้อนกล่าวเถิงป้อ หลังจากตี้ลูกหายไป โอ้ กู้เตื้อนี้ค่ำมาจะปะหน้าลูก วันนี้ยังดักปิ้ง ไปอยู่ตี้ไหน บ่หันกั๋น ความโศกาอาดูรโศกเศร้าก็เกิดขึ้น ฮ่ำฮิฮ่ำไห้ก็เลยไปเซาะหาลูก เออ น้ำใจ๋ของป้อ เมื่อยามโขดก็ว่ากั๋นไป เมื่อยามกึ๊ดจะได้ก็ เออ ลูกกูไปตี้ไหน ไปเซาะหา เตียวไปต๋ามป่าเขาลำเนาไพรก็ดักปิ้งวินวอย กึ๊ดจะได้ เออ บ่ลังไปต๋ามแม่น้ำก่ะ ก็เลยเลียบน้ำไป จ๋นไปหันใส่เสื้อผ้า ไปหันใส่โก๋ง ใส่อุปกรณ์ หันใส่อุปกรณ์ของลูกตี้จะไปล่าสัตว์ ก็ฮู้ได้ตันทีว่า เออ บ่เหลือละลูกข้า เกิดความโศกาอาดูร ซ้ำปิ๊กมาแม่ เมีย หรือว่าแม่น้าเขาก็ซ้ำๆ โอ้ บ่ถ้าไปกึ๊ดฮอดกึ๊ดเถิงหยังอะ ขี้คร้าน อยู่ก็บ่เยียะก๋านเยียะงาน กิ๋นๆ แอ่วๆ ไปบ่ปอวอกนัก ใส่ไข่ใส่ความ ใส่ไข่ใส่นมเข้าไป เรื่องราวของแปะคำจะเป๋นจาใดเนาะ ต๋อนนี้ไปเกิดหมดแล้วนะ ไปสู่ภพตี้อธิษฐานจิตละ ปี้คนเก๊าก็ไปเกิดเป๋นเสือละ คนตี้สองก็ไปเกิดเป๋นนาค คนตี้สามก็ไปเกิดเป๋นฮุ้ง คนตี้สี่ไปเกิดเป๋นเตวดา ส่วนน้องหล้าโพธิสัตว์เจ้าไปเกิดเป๋นแปะคำปู้นตี้เมืองพันธุมตินคร เรื่องราวของแปะคำจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในผูกตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา แปะคำลำดับมาเถิงผูกตี้สี่เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ตะมัตถัง ปะกาเสนโต สัทธา อะหะ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นผันแผ้วผาบแปแล้วยังหมู่มวลมาร หื้ออันหันอัฏฐนิทานไปแจ้งพระจิ่งแสงเตสนา ว่า ตะตา พันธุมตินกะเล เอโก กหปติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้าตุ๊กค่ำเจ๊าภาวนา ตะตา ในกาละนั้นไส้ ในเมืองใหญ่พันธุมติราชธานี ยังมีคหบดีคนนึ่งเล่า หากปะแก่เฒ่าจะลา มันอดสาเลี้ยงไว้ยังแม่แปะใหญ่ตั๋วงาม คนมาถามแลกซื้อ มันบ่หื้อและขาย ยามผันผายจากห้องก็เรียกร้องตวยไป แปะเตียมใจ๋ตั๋วใหญ่ ตั้งฮู้ไขว้กำคน ยามนั้นหนอ ตัสปนกำพร้า คือน้องลาสุดปาย กันจุติต๋ายโมยม้าง ก๋างแม่น้ำกว้างวังบน ก็เอาโตนไปเกิด เป๋นลูกแปะตั๋วผาเสริฐงามต๋า ต๋ามผาถนา ตั้งไว้บ่ห่อนได้ผิดผัน คหบดีหันจื้นสู้ เหตุเป๋นแปะตั๋วปู๊ตั๋วปี๋ลักษณะดี พร่ำพร้อมคนดั่งย้อมคำแดง ยามเล็งแยงบ่ก้าย บ่ลืมย้ายถอยหน จุมหมู่คนไก๋กั๋นฮู้ไขว้ ขี่ยาปากั๋นมาผ่อค้อย ตังใหญ่น้อยญิงจาย มาหลวงหลายบ่ขาดหลาย เจือจ้าดเป๋นปวง ดั่งมีปอยหลวงปางใหญ่ มาแวดไกลใหญ่ยาย ต่างคนก็หมายใคร่ผ่อ หื้อแจ้งต่อต๋าต๋น เขาจุคนหันหลาก ต่างออกปากอัศจรรย์ ว่าบ่เกยหันแต่ก่อน เจ้นปู่หม่อนปิตา แปะตั๋วนี้นาผาเสริฐ มันมาเกิดเป๋นกุล เปื้อก้ำหนุนยังเจ้า หื้อมูลปั้งเต้าถมนา พ่องผ่อแต่ต๋าบ่แล้ว ขอลูบแปะแก้วคนคำ พ่องมีเงินนำโกฏตื้อ ก็ขอถามซื้อเอานี้ คหบดีผู้ใหญ่ บ่หันแต่ได้เงินคำ ก็ไขกำกล่าวถอยว่า แปะตั๋วน้อยคำแดง ข้าฮักแป ป๋งแต่เล่า ยิ่งกว่าลูกเต้าในต๋น ย้อนบุญกุศลแต่ไท้ จึ่งเกิดได้มีมา แม้นข้าเคืองกากลั้นอยากตุ๊กข์ลำบากสันใด ก็จักอดใจ๋เลี้ยงไว้ บ่อาจขายได้ดีหลี คหบดีผู้เฒ่าแต่ก่อนเก่า ขกุลเขาเข้าของมูลหลายหลาก เงินคำมากถมนา ปายลูนมาเมื่อซอย ได้ตกถอยทารุณ ลูกเมียต๋นหนีจาก เข้าของหากบังต๋า เต้าบ่ละสาประมาท บ่ละขาดตังบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำต๋ามมี เอาต๋นหนีจากบาปอันหึกหยาบจังไร เต้าอดใจ๋ค่ำเจ๊า ตวยต๋ามแบบเบากองธรรม บ่เมินนำสักกาก 3 ปี๋ หากเป๋นตรา แม่แป๊ะเลี้ยงมาแต่ก่อน ก็ได้ลูกอ่อนคนคำ ย้อนบุญนำจ้วยกำ จักหื้อล่วงล้ำเคืองขี ตั้งแต่แป๊ะตั๋วดีผาเสริฐ ได้บังเกิดมีมา จักกิตนาใฝ่ฮอย ยังก๋านใหญ่น้อยใดๆ ก็สมใจ๋ใฝ่อ้าง บ่หวีดว้างเสียสูญ เข้าของมูลหลายหลาก เป๋นเงินคำมากถมนา สัพพะโภคาเครื่องใจ๊ มีพร้อมไขว้จุอัน อันก่อกองกั๋นหลายแล ดูตั้งแผ่เตตาน ลวดป๊นตุ๊กข์ผ่านก๋านยาก ป๊นลำบากเคืองขี ได้เป๋นดีมั่งเต้า ยิ่งกว่าเก่าปางหลัง ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ต๋นต๊าวไท้ผาบปลา มีราชธิดายอดสร้อย ตังใหญ่น้อยเจ็ดนาง รูปคิงบางสะอาด พรรณพิราชเสมอกั๋น สลีสุพรรณน้องหล้า มีจื้อว่าวิมลา พระปิต๋าป้อเต้า ผู้ผาบดาวเวียงใจ๋ คะนิงในข้าอำเจ้า ว่าเฮาบ่มีลูกเต้าเป๋นจาย อันจักสืบสายแตนแต้น เป๋นหลักแก่นแกมเมือง หื้อโยธาเรืองไพร่น้อย หายตำก้อยเคืองกา มีแต่ราชธิดาอาเขา จักนั่งแต้นเต้าสันใด สายวงศ์ใหญ่หนุ่มเฒ่า ควรจักเป๋นเจ้าพังกา เล็งผ่อหาเสี้ยงไขว้ หาบ่ได้ดีหลี คนในโลกีไปเตี้ยง ย่อมความเงี่ยงแผ่พาน กันเฮาดับขันธ์ด่วนสั้น บ่ตั้งมั่นยาวไป โขงเวียงใจ๋ใหญ่กว้าง เตี้ยงบ่มีเจ้าจ๊างเสวยศรีเจ้าปุรี ไพร่ราชตังอำมาตย์เสนา เตี้ยงเววายาวเยือก เกิดความเขือโกลาหล จุมรีปนต่างดาว อันหาดฮาวจบทอง ตี้มาปองรบผาบ เก๋ณฑ์ขนาบราวี เอาเจ้าปุรีไพร่ไตไปเป๋นข้าใจ๊เมืองมาน ควรเร็วปันตกแต่งต๋ามปิมแป้งเดิมมา หื้อราชธิดาจุผู้ได้มีกู้เตียมเคียง ไว้เปิ้งปิงไปนา หื้อพระไอ้ฟ้าเย็นใจ๋ก็เกย คือเขยคนใดนั้นเล่า บ่ว่าเขยเก๊าเขยปลาย ฤทธิหลายกว่าหมู่ ฉลาดฮู้จบท่อง ยังฮีตกองแบบเบา ฮอยฮีตเก่าโบราณ ฮู้จำนาญฉลาด ยังศิลปศาสตร์นานา จักอุตสาภิเษกอดิเรกมงคล หื้อขึ้นแต้นต๋าแตนต๋น กู้ต้าวผาบแผ่นดาวเวียงใจ๋ กั๋นคะนิงในเมี้ยนแล้ว ต้าวต๋นแก้วผู้บาน ก็หื้อแต้มสารรีบห่าวไปเถิงหมู่เต้านานา ว่าบัดนี้พญายศใหญ่ผาบแผ่นไตพันธุมตินคร ยินอาวรณ์ ใจ๋จอดใคร่ได้ยอดเขยเมือง ผู้มีเตจะเรืององอาจจบฉลาดสัพพะสิบป่า เปื้อเป๋นพญาแตนแต้นหื้อมั่นแก่นไปนาน กั๋นเต้าผู้บานธิราช เบื้อรือขุนห้าวหาดอุปราชา หรือราชบุตรหนุ่มเนาแห่งเต้าเจ้าเมืองใด ยินมีใจ๋ใฝ่ฮอยยังสาวอ่อนน้อยโสภา ราชธิดาอาคราวจูงไปสู่ดาวเมืองตู๋ จักหื้อเจ็ดบุญจูยอดซอย เลือกกู้ถอยต๋ามใจ๋ กั๋นเขยคนใด อาจกล้าจบแจ้งกว่าเจ้าจุม เฮาจักจุมนุมอำมาตย์ตังประจันราชโยธา แล้วอุตสาภิเษกอดิเรกมงคล หื้อแตนต๋นเฮาเต้าผาบแผ่นดาวปุรี กั๋นแต้มดีเมี้ยนแล้ว ก็หื้อขุนใหญ่ทูต ขุนใหญ่ทูตการนำราชสารด่วนเฮาไปถวายแก่เต้านานา ก็มีหั้นแลนา เตระจโน ส่วนพญายศยาวผาบแผ่นดาวเมืองไก๋ พ่องก็มีวัยหนุ่มเนา ป้อแม่พ่องแก่เฒ่าจะลา พ่องเป๋นบุตราอุปราช จบฉลาดหลายประก๋าน กั๋นฮู้ราชสารแจ้งถี่ ตั้งใจ๋กรีโสมนัสสา ต่างผาถนาใคร่ได้ยังสาวหน่อไท้บุญเรือง หวังเป๋นเขยเมือง เป๋นเขยเมือง องคราชนั่งผาสาทเสวยศรี เอาสองปุรีต่างเตศ เข้าเป๋นเขตเมืองเดียว ต่างก็รีบเร็วด่วนฮาว ทะลงเครื่องเต๊าเจียงคาน ประดับอลังก๋านหลายสิ่ง ย่อมก้ายิ่งเปิงแปง แล้วเล็งแยงตั๋วเก่าว่างาม ดังเต๊าเจ้าอินตาสาวแลมาหันหน้า ใจ๋เตี้ยงปั่นบ่าเมาวน เอามือต๋นจ่องไว้บ่ห่อนได้สังกา พ่องก็ถามหมุนแป๋งเสกมนต์แทงต๋ามไร้ ตังน้ำมันไพร ต้านอวดน้ำมันนวดหลายอาจ๋ารย์ ว่าเจียงคานกุณามาก เอาทาปากจ๋าไข สาววรรณะวัยน้อยใหญ่อยู่บ่ได้โตยมา พ่องใจ๊คาถากดแขวดใจ๋ยัน ใจ๊ยันแฝดติดตน พ่องก็มนต์ยันหนีบ เอามือบีบโตยไป แล้วจะไขกล่าวถ้อยสาวอ่อนน้อยปิญา พ่องจะลาแก่เฒ่าบ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวปองอกเขี้ยวหล่อนออกไปหลาย ต๋ามตั๋วลายเป๋นดอก ยังศอกกอกมาวอก มีตัณหาบ่ผ่อนใค่ได้นางอ่อนสาวจี เครื่องเต๊ามีบ่ไหว ประดับเสียงไขว้จุอัน อันมันผ่อตั๋วมันนั้นเล่า ว่างามกว่าคนหนุ่มเนาเหลือหลาย ยามผันผายเตียวย่างดั่งวอกก้างในดง กั๋นเจ้าหอคงน้อยใหญ่ ตะดาแต่งไขว้ต๋ามราย ก็ยกลี้ปนหลายละพรากออกไปจากเมืองตน ต่างเร่รนรีบฮาวต่อเต๊ารอดดาวพันธุมตินครก็มีหั้นแลนา เตสุ อาคะเตสุ พันธุมติราชา กั๋นพญาตังหลาย น้อยใหญ่มาพร้อมไขว้บัวระบวนกาละกวน มารอดดาเต๊าเจ้ายอดพันธุมตินคร ปอสาลีบังอ่อนอ่อนน้อย งามจื้นจ้อยเจ็ดนาง ก็ได้วางโป๋งขาดหื้อเต๊าธิราชตังหลาย มานั่งหยาดยายมวลหมู่พร้อมหน้าอยู่โรงกั๋น แล้วไขปันบอกเล่าหื้อฮู้เก๊าขีญา ว่าจักหื้อราชธิดายอดสอยมาเลือกกู้หอยต๋ามใจ๋ กั๋นสาลีนงไว้หน่อไท้ เอาดอกไม้ยอถวาย แก่เต๊าบุญภายต่างหน้า บ่ว่าเจ้าฟ้าเมืองใด จักมีวรรณะวัยหนุ่มเนา หรือแก่เฒ่าจรา ย่อมสัญญาหมายฮู้ว่าจักได้เป๋นกู้ดีหลี กั๋นไขวัตตีจบจอดเต๊าเจ้ายอดหอจันทร์ ก็ผายผันไว้ว่องเข้าสู่ห้องหอใน ไขกำไปบอกเล่าแก่ลูกเต้าเจ็ดนาง ว่าดูราสาลีคิงบางเหย น้อยหน่อจุ่งฟังป้อไขจ๋า อุปมาเปียบไว้ดั่งไม้อยู่ไก๋วังธาร บ่ปอนานเนิ่นจะเตี้ยงล้มว่าลงต้าวังวน ป้อจักผูกต๋นลูกจันทร์หื้อเตี้ยงมั่นยาวไป จักสำราญใจ๋ลูกเต้า แยมป้อได้เข้ามรณา หื้อราชธิดา จุผู้จุ่งไปเลือกกู้ แป๋งปิงกั๋นคะนิงใฝ่หอย ยังเต้าใหญ่น้อยเมืองใด จุ่งเข้าไปตี้ไก๋ ยื่นดอกไม้ยอถวาย สัญญาหมายหื้อฮู้ว่าจักได้เป๋นกู้เตียมคิง ไหว้เปิ้งปิงไปนา หื้อไพร่ฟ้าเจยบานแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แปะคำลำดับมา ผูกถ้วนสี่ ขอปงวางไว้เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ แปะคำลำดับมาเถิงผูกตี้สี่ ยังบ่จบเตื้อเน่อ ค้างแถมหน้อยก็จะจบ ก็เรื่องราวต๋อนนี้ ตึงแห่จายต๋ายไปก็ไปเกิดต๋ามดังตี้ผาถนาละ แล้วก็ตี้เมืองพันธุมตินคร ตี้โพธิสัตว์เจ้าไปเกิดเป๋นแปะ แปะคำ ต๋อนนี้ป้อพญาก็มีลูก แต่ว่าบ่เป๋นป้อจาย มีลูกเป๋นราชธิดาแม่ญิงหมด มีตึงเจ็ดคนก่อน ป้อพญาพันธุมตินคร ก็มาล่ำเปิงว่า เออ จะเยียะจาใดน้อ ลูกป้อจายบ่มีสักคน ถ้าเฮาล้มหายต๋ายจากไป ใผจะมาสืบบ้านแตนเมืองเฮานี่ จะเอาแม่ญิงเป๋นก็บ่เปิง กึ๊ดใจ๋ได้ใคว่ใจ๋ตันก็ปึกษาหารือเสนาอำมาตย์ ว่าเอาต๋ามตี้เปิ้นปฏิบัติ ก็คือจะไปเจื้อเจิญลูกพญาเจ้าเมืองต่างๆ หรือลูกเสนาอำมาตย์ หื้อมาพร้อมกั๋นในบ้านในเมือง เปื้อตี้จะหื้อลูกสาวตึงเจ็ดคนเนี่ยเสี่ยงต๋าย จะเอาใผ เอาเจ้าเมืองใด ถ้าลูกสาวเลือกคนใดก็จะหื้อมาอยู่ แล้วก็ถ้ามีภูมิปัญญา ปัญญาเลิศ ก็อาจจะได้ยกแต้นบ้านแตนเมืองหื้อ ซึ่งในต๋อนนี้หมู่ราชบุตรตังหลาย ต่างบ้านต่างเมือง ลูกเต้าพญา เสนาอำมาตย์ก็ปากั๋นมาละ พร้อมตี้จะหื้อเสี่ยงทาย ป้อพญาพันธุมตินครก็ฮ้องลูกตึงเจ็ดคนมาอู้มาบอกว่าป้อต้องก๋านอะหยังจาใด วิธีก๋านปฏิบัติจาใด โดยตี้จะหื้อลูกเนี่ยเอาดอกไม้พวงมาลัยเนี่ยไปก้อง ไปเอา ฮักใผคนใดจาใดก็ต๋ามใจ๋ ก้องเอาคนเดียว ต๋อนนี้ก่ำลังอยู่ในขั้นต๋อนจะเลือกกู้เลือกกิมเน่อ ก็ก้อยไปติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็โป๋งวางไว้เต้าอี้ก่อน โบราณมาก่อน ก๋านเลี้ยงเสี่ยงกู้เสี่ยงต๋ายเนี่ย เปิ้นบ่พิถีพิถันเนาะ คือใจ๊โดยบุญบารมี ได้แรงอธิษฐาน บนบานสันกล่าวเอา เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็โป๋งวางไว้เต้าอี้ก่อน ตุ๊ลุงก็เริ่มหน้าต๋าเป๋นฟูฟี่ฟูฟายนะ เตศน์ไปเตศน์ไปใจ๊อุปกรณ์ช่วย ขนาดใจ๊แว่นสองเลนส์นะ เออ นี่แหละคือสัจธรรม ไปมันก็ก้อยๆ เปิ้นฮ้องหยัง สมรรถภาพในร่างก๋าย เจ็บหั้นปวดนี่ หูต๋าก็เริ่มพร่ามัวลงไปเป๋นธรรมดา แต่ก็พยายามดำเนินรายก๋านหื้อญาติโยมตังหลายเน่อ โอ้ วันนี้ป้อเลี้ยงเข้ามาเจ๊าจี้ เจริญปอน ป้อเลี้ยงธนวัฒน์ ไหว้สาบารมีต้านพระครูวัดวังสีคำ เออ ได้เป๋นเจ้าคณะอำเภอแล้วเนอะ ว่าจะดอย ปีตี้แล้วมาก็ผ่านไปก็ 12 รอบ ห้า 12 ห้า 60 เนาะ 62 ปีนี้ก็จะ จะครบรอบ 62 ปีนี้ก็จะขึ้นมา 60 ป๋ายแล้ว 62 ว่าใค่ขอฮับตี้อันเจ้าคณะจังหวัดบ้านละปูนเปิ้นมาฮ้องขวัญต้านพระครูเฮาอะ ขอขวัญได้มาอยู่กับวัดกับวาวังสีคำ หื้อได้แตกได้ล่าไปไหน หื้อมีสติปัญญา มีคนฮักคนโหมทั่วประเทศ ทั่วต่างประเทศเนี่ย ตี้ได้ไปมาเนี่ย อินดิก้าครับ ผมจะฮับหื้อซึ่งเต้าใดก็ขอ อันนี้คือกำ ใค่สักล้านเนี่ย ครับ ครับ เออ เออ สาธุเน่อ ขอบคุณ อนุโมทนากับป้อเลี้ยงเน่อ สาธุ สาธุ อนุโมทนาเน่อ สาธุครับ บุญฮักษา อยู่กับวัดกับวาเน่อ เดี๋ยวมุงหลังคาก็มุงเรียบร้อยแล้ว เออ เช่นเดียวกั๋นเน่อ ขอหื้อบุญฮักษาป้อเลี้ยงอยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงเน่อ ครับ สาธุ สาธุ ก็ขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ ซึ่งก็เปรียบเสมือนอย่างตี้ได้บอกกับญาติโยมไป ได้ฮับอุปถัมภ์ก๊ำจู เป๋นตี้เปิ้ง ตึงก๋ายตึงใจ๋ เปรียบเสมือนเป๋นป้อก็ได้ เป๋นอ้ายก็แม่น เป๋นครอบครัวเดียวกั๋น ป้อเลี้ยงได้โทรศัพท์เข้ามาสายแรกในวันนี้ ในโอกาสครบรอบ 62 ปี๋ เปิ้นก็ใค่ทำพิธีฮ้องเข้าเอาขวัญหื้อ ก็จะได้เป๋นเจ้าภาพหื้อตวย ก็ขอบคุณกับป้อเลี้ยงเน่อ อย่างปี๋นี้อย่างตุ๊ลุงบอกไปก็คงจะจัดผ่อฮ้ายผ่อดี โดยมันมีเหตุก๋ารณ์หยังต่างๆ แต่เฮาบ่ละเนาะ เถิงวันเกิดก็ทำเต้าตี้จะทำได้ต๋ามก๋ำลังศรัทธา โดยมีโยมป้อเลี้ยงธนวัฒน์เนี่ย ปี๋ตี้ตุ๊เจ้าทำบุญ 60 อันนั้นก็ได้ฮับเมตต๋าจากป้อเลี้ยงเป๋นประธานใหญ่ เป๋นเก๊า เป๋นกัณฑ์ ปี๋นี้ก็เช่นเดียวกั๋น ก็ขอบคุณบุญฮักษา เป๋นตี้เปิ้ง เป๋นตี้ปรึกษา เป๋นสะปะสะปันหื้อกับตุ๊เจ้า ขอบคุณอนุโมทนาแต๊ๆ ฮู้สึกดีอกดีใจ๋เนาะ ซึ้งอกซึ้งใจ๋ตี้เปิ้นก็บ่ละบ่ลืม ตุ๊เจ้าก็บ่ละบ่ลืมเช่นเดียวกั๋น อย่างตี้ได้บอกวันน่ะ เป๋นผู้ตี้มีคุณูปการกับตางวัด กับตางตุ๊เจ้ามาโดยตลอด ก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ขอบพระคุณเน่อ เหลือเวลาแถมหน้อยเนาะ ใผจะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามาได้เน่อ ในช่วงนี้ก็เปิดหน้าไมค์ ปี้น้องญาติโยมตางคลื่นสีขาว ฟังอยู่ตี้ไหนตางใดก็เข้ามา ขอบคุณเน่อ กับตางโยมปี้หนานอีสมตวย ปี้หนานอีสมก็ฮับเป๋นเจ้าภาพ อย่างตี้ได้บอกว่าปี๋นี้ ตั้งใจ๋ว่าจะมอบทุนก๋านศึกษาหื้อกับลูกพระลูกเณร แล้วก็นักเรียนตี้เฮียนดีแต่ยากจ๋น ตลอดจ๋นตางชมรมต่างๆ ในหมู่บ้านเฮา เป๋นขวัญเป๋นก๋ำลังใจ๋กั๋น แต่จะนักจะน้อยนั้นก็ว่ากั๋นต๋ามก๋ำลังเนาะ ในโอกาสปี๋นี้ 62 ปี๋ ในวันตี้ 21 เดือนหน้าเนี่ย ก็ปี๋นี้บ่ได้บอกเนาะ บ่มีก๊าด บ่มีเกิดไปเจิญเนาะ บอกออกอากาศหื้อฟัง ก็แล้วก็พิธีก็ทำกั๋นง่ายๆ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ปี๋นี้ก็ต้องขอเมตต๋าเนาะ ไปว่ากั๋น ทำเป๋นภายใน มอกครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่ มาเป๋นปะทะเป๋นสงฆ์สักเล็กน้อย นี่ก็นำเรียนแจ้งผ่านไปตางคลื่นวิทยุของเฮา เผื่อญาติโยมมีเจตนาใค่มุทิตาสักการะ ต๋ามจิตเจตนาศรัทธาเนาะ ทุนเต้าใดตุ๊ลุงก็บอกอะ แล้วแต่อี่ป้ออี่แม่จะฮ่วมกั๋นเข้ามา มันมีนักเฮาก็มอบนัก มีน้อยก็มอบน้อยไปต๋ามนั้นน่ะเนาะ แต่ว่าพิธีก็มีอยู่ ใผจะเอาหยังมาสู่มาจูมามุทิตาก็ต๋ามเจตนาเนาะ วันนี้ดักปิ้งบินวอยเฮ้ย ใผอยู่ตางใดโทรศัพท์เข้ามาร่วมรายก๋านได้เนาะ 081 783 6540 อ้าว โทรเข้ามา เวลาใก้จะหมดละ จะไปมาตือสุดท้ายเนาะ เดี๋ยวมันจะไปเบียดเวลาของเปิ้น ต๋อนนี้โล่ง โทรศัพท์ก็เปิดละ ใผจะอู้ตวยก็ว่าอันวิภามาเยี่ยมหนาว หื้อสบายก่ะ หรือว่าไอ้ฝนตกเลยขี้คร้านโทรอีกบ่ฮู้ อ้าว ขอสักสองสามสายมีไหม เป๋นก๋ำลังจอย ตางเมืองแกนเหรอ ดักปิ้ง ตางป้อ หยังก็ หยังก็นะ ลืมจื้อไปละฮะ ขี้ลืมไปละนะ เดี๋ยวนะ ตางโป่งหนอง เออ ยังมีอยู่ ก็นึกว่าดักปิ้งกั๋นหมด หลับม่วนกั๋นอี้ เจริญปอน เออ เมืองแกนพัฒนา สาธุเน่อ ปอเน่อ อนุโมทนาสาธุ โยมป้อสมาน ยาวิชัย เมืองแกนพัฒนา นี่ก็ติดต๋ามตลอด ขอบคุณอนุโมทนาเน่อ อ้าว เจริญปอน จากร่องวัวแดง ม่วนเนาะ เออ โต้ เสียงสว่าสว่าเสียเสีย เออ วิภา วิภามาเยี่ยม เออ สาธุเน่อ อนุโมทนา เจริญปอน จากตางใดเจ้า ห้างฉัตรลำปาง สัญญาณชัดเจนดีเนาะ วิภาไปเยี่ยมหรือยัง หืม วิภาไปเยี่ยมหรือยัง ฝนตกก่อ หูละนาลำปางนะ เปิ้นถามว่าวิภาฝนพายุไปเยี่ยมก่อ เออ เออ ตกอยู่เนาะ ไปเซาะเห็ดถอบหั้นเน่อ หัวแล้วเห็ด อันฝนมันหาย เห็ดถอบมันหาย ต๋อนนี้เห็ดถอบถ้าจะนักละ สาธุอนุโมทนา จากห้างฉัตรลำปาง วิภาเยี่ยมเยียนหมดเนาะ เจียงใหม่ ละปูน ลำปาง แป้น น่าน ภาคเหนือ ภาคกลาง ภาคใต้ เอา สายต่อไป 0817836540 เจริญปอน เออ เออ จากตางใด จากลำปาง แม่ศรีกุล จันทุระ ลำปางเจ้า เย็นดีเจ้า เออ สาธุเน่อ เจ้า ฝนก็ตก เออ ม่วนดีเนาะ มีอย่างเงี้ย กุ้มกะลุมกั๋นเนาะ กำวันก็กากั๋นไปเซาะเห็ดเน่อ ฝนตกเห็ดออกนัก เออ เต้าไปอากะ ไม่เป๋นหยัง มันจะไปได้หมดอะ สาธุนะแม่เน่อ เออ สาธุ จากลำปาง โอ้ วันนี้ลำปางนำโด่งเน่อ ลำปางมาสองสายละ วิภาไปเยี่ยมหมด ลำปางก็ไป ตี้ไหนก็ไป อ้าว ใครจะเข้ามาต๋อนนี้ว่างแล้ว มีแต่พยายามโทรหาคุณ อ้าว เข้ามา เหลืออีก 1 นาทีทอง 0817836540 เจริญปอน เจริญปอน อ๋อ เมืองน่านกะ โอ้ วันนี้เทพธิดาเมืองน่าน เฮ้ย อำเภอหยังแม่ หืม อำเภอหยังเมืองน่าน อ๋อ สัญญาณ ภูเพียงเนาะ เออ โอ้ สบายแหละตุ๊เนาะ นอนฟังเนาะ ตุ๊นั่งเตศน์หื้อฟังเนาะ สาธุเน่อ จากเมืองน่าน เอ้า ตะก่อนป้อหนานประเสริฐ เออ ต๋อนนี้โยมแม่โทรมาละ เจริญปอน เออ เจริญปอน อ๋อ เวียงป่าเป้ากะ นึกว่าเวียงป่าเป้า ถ้าอย่างหลับหมดอี้ เออ วิภาเยี่ยมหมดเนาะ เออ อะ จ้างมัน ป่อยมัน อะไรจะเกิดก็ป่อยมันเกิดเนาะแม่เนาะ บ่ต้องไปเดือดร้อนมัน สาธุเน่อ บุญฮักษาเน่อ สาธุ เจ้า เจ้า เอา เจริญปอน สายต่อไป จากตังใดเจ้า เออ ต๋อนนี้ได้เต๋มแล้วเนาะ เมมไว้เหียเน่อ บันทึกไว้เหียเน่อ แม่หยังก่อ แม่หยังก่อ ว่าแม่หยังก่อ อี่แม่หยังก่อ อ๋อ พิสมัย นาง อ๋อ วันนี้ลำปางนำเดี่ยวเน่อ สามสี่สาย มาแล้ว ว่างๆ ก็มาแอ่วเน่อ ถ้ามีโอกาสก็มาแอ่วในวังเน่อ เจ้า เออ เป๋นหยังเน่อ สาธุ บุญรักษา เออ เอาสายสุดท้าย เจริญปอน หนองแฝกสารภีนะกะ เออ วันนี้ก็มากั๋นเน่อ เดือนหน้าเนี่ย เดือนหน้านี่ก็มากั๋นเน่อ เออ เป๋นหยังมันแกนบ่ได้ มาได้อยู่ เอา สาธุเน่อ ถ้าว่างก็มาหากั๋นเน่อ สาธุ บุญ เออ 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 บุญฮักษาเน่อ สาธุ สาธุ สาธุเน่อ เออ เอาละ เดี๋ยวเปลี่ยนสายเข้า เปลี่ยนกั๋นอู้คนน้อยเน่อ เออ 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 สาธุ สาธุ จากหนองแฝก เอา เจริญปอน ว่าจะสุดท้ายแล้ว อินดูเปิ้น จากฝนตกวิภามาแอ่วแม่ ว่าจะใด จากตังใดเนี่ย แม่กำปอง เออ เฮายังบ่แอ่วกับแม่กำปอง กำปองนี่นะ สักวันจะไปเยี่ยมไปแอ่ว เออ เออ สาธุเน่อแม่เน่อ บุญฮักษา จากแม่กำปอง สาธุ อนุโมทนา ขอบคุณทุกเสียงทุกสายเน่อ โอ้ วันนี้หลวงหลาย สุดท้ายก็จะนำรายการจากไปละ ก็ขอบคุณแหมกำเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงปวารณาร่วมเป๋นเจ้าภาพ หลายๆ อย่างอี้เต๊อะ บ่ใจ้อย่างเดียว ในโอกาสครบรอบอายุวัฒนมงคล 62 ปี๋ของตุ๊ลุง ปี๋นี้จะทำมอบเป๋นภายในเน่อ มอบภายใน มอบทุน มอบหยัง อาจจะมีพิธีเล็กๆ น้อยๆ ก็ด้วยสถานการณ์อย่างต่างๆ ศรัทธาก็ยังฮู้หั้น ก็ใผจะมาร่วมก็มา ใผบ่ได้มาก็บ่เป๋นหยัง ใผจะมุทิตาก็ต๋ามเน่อ ในต๋อนนี้ก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ซึ่งเป๋นผู้อุปถัมภ์อุปถากวัด อุปถัมภ์อุปถากตุ๊ลุงตวย ก็เป๋นเก๊าเป๋นกั๋นได้แจ้งความจำนงมา แล้วก็มีโยมปี้หนานอีสม เตปิน ร่วมเป๋นเจ้าภาพในก๋านมอบทุนก๋านศึกษาหนึ่งทุน อนุโมทนาขอบคุณกับทุกท่านตวย ขอบคุณท่านผู้อำนวยการทุกๆ สถานีเน่อ ทั้งคลื่นวิทยุสีขาว เปื้อจาวประชาทุกๆ คลื่น ตั้งแต่แป้ น่าน ละปูน ลำปาง จังหวัดเจียงฮาย พะเยา ตลอดจ๋นคลื่นปกติของเฮาคือคลื่นวัดฝายหิน คลื่น FM 96 และอนุโมทนาขอบคุณทุกท่านตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง